డియర్స్, వెల్కమ్ టు వైభవిస్ క్రియేషన్స్. మనం ఇంతకుముందు కూడా ఒక చక్కటి టీని చూసామండి. ఈరోజు ఒక మంచి మీకు ఇమ్యూనిటీ బూస్టర్, వెయిట్ లాస్కి మనకు వస్తుంది. పైగా ఈ కరోనా టైంలో మనకి మంచి రోగనిరోధక శక్తిని పెంచడానికి, డైజెషన్ పవర్ని పెంచడానికి ఒక మంచి యాంటాక్సిడెంట్గా పనికొస్తుంది అనమాట. అదేనండి ఈ రోజుది మనకు పుదీనా. చూడండి ఎంత చక్కగా ఉందో. ఆ, తులసి అండ్ అల్లం టీనండి. పుదీనా, తులసి, అల్లం టీ అనేది చాలా మంచి డ్రింక్ అండి ఇది. అంతా ఇంత అని కాదండి. పుదీనాలో ఉన్న ఉపయోగాలు చూస్తే ఒక మంచి డైజెషన్ పవర్ పెంచుతుంది. విటమిన్ ఏ కానీ, సి కానీ, ఈ కానీ, కే కానీ, బెటా కెరోటినే తీసుకోండి, ఫోలేటే తీసుకోండి, రైబోఫ్లావినే తీసుకోండి, అన్నీ కూడా ఇందులో పుష్కలంగా ఉంటాయండి. ఇది చాలా మంచిది స్కిన్కే కానివ్వండి, మనకి మొటిమలు, పింపుల్స్ను తగ్గించడానికే కానివ్వండి, వెయిట్ లాస్గా కూడా చాలా బాగా పనికొస్తుంది. ఇకపోతే మనకు చూసారు కదా, తులసి అంటే చాలా సేక్రెడ్ ప్లాంట్ అండి. ప్రతి ఒక్కరి ఇంట్లో ఉంటుంది. దాంట్లో ఏంటంటే మనకి ఎన్ని ప్రాపర్టీస్ అంటే గాలిలో ఉన్నటువంటి మంచి ఆక్సిజన్ను ప్యూరిఫై చేస్తుంది అది. తర్వాత కొలెస్ట్రాల్ లెవెల్స్ని తగ్గిస్తుంది. ఒక్కటేంటండి, తులసిలో ఉన్నటువంటి గుణాలు మరి ఏ మొక్కలో కూడా చెప్పుకుంటే తక్కువ అనిపిస్తుంది. మంచి జెర్మిసైడ్, డిజిన్ఫెక్టెంట్, వాటికి వీటికి అన్నిటికి కూడాను వ్యాధులు రాకుండా చూస్తుంది. మంచి యాంటాక్సిడెంట్, యాంటీ ఇన్ఫ్లమేటరీ ప్రాపర్టీస్ ఉన్నాయి. జలుబు, దగ్గులప్పుడు ఈ రెండు ఏం చేస్తాయండి, మనలో ఉన్నటువంటి ఈ వాపులని కానివ్వండి, యాంటీ ఇన్ఫ్లమేటరీ తగ్గించి మన బ్రాంకైటిస్ కానివ్వండి, గొంతు, ముక్కు నుంచి లంగ్స్ వరకు కూడా అంత కంజెషన్ని తగ్గించి మనకు ఒక మంచి చాలా సులభంగా శ్వాస తీసుకునే విధంగా చేస్తాయన్నమాట ఈ తులసి ఉన్న పుదీనా, ఈ రెండు కూడాను. ఇంకా పద్ధతి ఏముందండి, చాలా సింపుల్ అండి ఇవి. అందరూ ఏంటంటే డైరెక్ట్గా బౌల్ పెట్టేసి అందులో ఒక కప్పు చేశానండి నేను ఇక్కడ. కప్పున్నర నీళ్ళు వేస్తే కప్పు వరకు మరుగుతాయి అవి. అందులోనే డైరెక్ట్గా ఈ తులసి ఆకులు కానివ్వండి, పుదీనాకులు కానీ వేసేస్తారు. ఇక నేను అలా కాకుండా ఏంటంటే వాటిని కాస్త గ్రైండర్లో చితక్కొట్టేసి, అల్లం ముక్కలను కూడా చితక్కొట్టేసి వేసేసానండి. ఈ పుదీనా, తులసితో పాటు అల్లం అండి. అల్లంకి మనము యాంటీ వైరల్ కానివ్వండి, యాంటీ బ్యాక్టీరియల్ కానివ్వండి, చాలా మంచి ప్రాపర్టీస్ ఉన్నాయి. దానికి జెర్మిసైడ్గా పనిచేస్తుంది. యాంటీ ఇన్ఫ్లమేటరీ కానివ్వండి, యాంటాక్సిడెంట్ ప్రాపర్టీస్ చాలా ఉన్నాయి జింజర్లో. మనకు అది ప్యాక్డ్ అనమాట మొత్తమును. అందులో మన బాడీ ఇమ్యూనిటీని ఇంత అంతా కాదండి చాలా పెంచుతుంది. ఎస్పెషల్లీ ఇలాంటి కరోనా టైంలో ఈ మూడింటి కాన్ఫిగరేషన్స్ చూసుకుంటే మనకు చాలా చాలా పనికొస్తుంది ఇది. ఇకపోతే దీన్ని ఏం చేస్తారంటే ఈ మనలో ఉన్నటువంటి బాడీ సోల్జర్స్ అంటారు వాటిని, తెల్ల రక్త కణాలని, వాటిని ఏకంగా బాగా పెంచేసి మనలో ఏ కొత్త విధమైనటువంటి బ్యాక్టీరియా కానీ, వైరస్ కానీ రాకుండా మన బాడీని ప్రొటెక్ట్ చేస్తుంది. మనందరికీ తెలుసు అసలు ఇప్పుడు ఈ టైంలో మనకు మందు లేదు. ఎంత వ్యాక్సిన్ తీసుకున్నా కూడా అందరూ భయపడుతూనే ఉన్నారు, తీసుకున్న వాళ్ళకి కూడా వస్తుందని. సో వీటన్నిటికీ ఒక మంచి మందు ఏంటంటే మన రోగ నిరోధక శక్తిని పెంపొందించుకోవాలి. దాన్ని ఎక్కువ చేయాలి. చూసారా, అలా చితక్కొట్టేసేస్తే ఏమవుతుందంటే ఆ రసము దాంట్లో కలిసి బాగా ప్రాపర్టీస్ దానికి పడతాయి అన్నమాట. అండ్ మూత పెట్టేసి బాగా మరిగించాలండి. ఆ కలర్ కూడా దానికి వచ్చేస్తుంది. ఇదే మీరు చితక్కొట్టేయకపోతే ఏమవుతుందంటే మనకి అది అలాగే ఉంటుంది. దాని కలర్ రాదు. అప్పుడు మనకు మామూలుగా లైట్ బ్రౌనిష్ కలర్లో ఉంటుంది. కానీ ఇప్పుడు మాత్రము కొంచెం గ్రీనిష్ కలర్లో వస్తుంది. ఎందుకంటే వాటిని బాగా బాయిల్ చేస్తున్నాం కాబట్టి ఆ కలర్ దేనికి వస్తుందన్నమాట. ఇందులోనే ఒక చిన్న అల్లం ముక్కను కూడా చితక్కొట్టి వేస్తేనండి దానిలో ఉన్న ప్రాపర్టీస్ కూడా దీనికి చాలా బాగా వస్తాయి. అయిన తర్వాత అండి ఇది తీసుకెళ్ళి మనము ఒక కప్లో ఫిల్టర్ చేసేసుకొని దాంట్లో మనము తేనె కలుపుకుంటామండి. తేనె కూడా మళ్ళీ మనకు చాలా మంచి ఎంజైమ్స్ అందులో ఉండి రసాయనిక విధంగా మనకు డైజెషన్కే కానివ్వండి, జెర్మిసైడ్కే కానివ్వండి, హనీ కూడా చాలా బాగా పనికొస్తుంది. ఒక మంచి యాంటాక్సిడెంట్ ప్రాపర్టీస్ ఉన్నాయి అందులో కూడాను. తర్వాత మన బాడీలోని రోగ నిరోధక శక్తిని ఇంత అంత కాదండి వీటన్నిటితో కలిపి చాలా పెంచేస్తుంది. చూసారా ఎంత కలర్ఫుల్గా, ఆ లిక్విడ్ చూస్తేనే తాగాలనిపిస్తుంది. చాలా టేస్టీగా కూడా ఉంటుందండి. అందులో కొంచెం హనీ వేసుకొని ఒక్క చుక్క లెమన్ పెంచుతాం. లెమన్ పిండితే ఏంటంటే మనకు తెలుసు లెమన్లో ఉన్నటువంటి ఎంత వైటమిన్ సి, అది కూడా ఇమ్యూనిటీ బూస్ట్. ఇప్పుడు మీరు ఇందులో ఏది తీసుకున్నా, పుదీనా తీసుకోండి, తులసి తీసుకోండి, జింజర్ తీసుకోండి, లెమన్ తీసుకోండి, మరియు హనీ తీసుకోండి. వీటన్నింటిలో కూడా ఇమ్యూనిటీని పెంచే గుణం ఉందండి. కాబట్టి మనకు ఇమ్యూనిటీ చాలా చాలా పెరుగుతుంది. దీనివల్ల చాలా మంచి రోగనిరోధక శక్తి పెరుగుతుంది. సో మీరు ఇలాంటివి చేసుకొని కంపల్సరీ తాగండి. ఇది ఒక్కటే మనకు మనను కరోనా నుంచి కాపాడేటువంటి రక్షక కవచాలండి ఇవన్నీ కూడా. కాబట్టి వీటిని మీరు తప్పకుండా పాటించండి. మీరు ఇంతవరకు సబ్స్క్రైబ్ చేసుకోకపోతే మాత్రం పక్కనే ఉన్న బెల్ ఐకాన్ని హిట్ చేసి
సబ్స్క్రైబ్ చేసుకోండి. ఇలాంటి మంచి మంచి మీకు మేము పెట్టగానే మీ దగ్గరకు వస్తాయి. మీరు ఏది కూడా మిస్ అవ్వకుండా వాటిని తయారు చేసుకుని తాగొచ్చు, తినొచ్చు, ఏదైనా చేయొచ్చు. మరి తప్పకుండా చేస్తారు కదండి. మాకు సపోర్ట్గా ఉంటుంది. మీకు కూడా మంచి మంచి విషయాలు తెలుసుకునే ఇది కూడా ఆపర్చునిటీ కూడా వస్తుందన్నమాట. సో థ్యాంక్స్ ఫర్ వాచింగ్ అండి. ప్లీజ్ లైక్ ఇట్ అండ్ కామెంట్ చేయండి మీకు ఎలా అనిపించిందో.